प्रचण्डार्तिक्षोभप्रमथनसुहृदे प्राथिभसरित् प्रवाहप्रोदण्डीकरणजलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षि चरण प्रसादोन्मुख्याया स्पृहयति जनोऽयं जननि ते. జననీ కామాక్షి, మృక్కువారి తీవ్రమైన ఆపదలను తీర్చుటలో ముందు నిలిచే మిత్రులైనటువంటి ప్రజ్ఞ అనే నది ఉప్పొంగుటకు మేఘమైనట్టి గాఢమైన సంసారాంధకారానికి ఘనదీపమైనట్టివి అయిన ఈ పాదముల దయను పొందుటకై ఈ భక్తుడు ఇష్టపడుతున్నాడమ్మా. నమస్కరించు వారి తీవ్ర దుఃఖములను నశింపజేయుచు మొదటి మిత్రమైన జ్ఞాననది ప్రవాహమును పెంచు మేఘమైన తీవ్ర సంసారాంధకారమైన ప్రదీపమైన అమ్మవారి చరణానుగ్రహము ఎప్పుడు ఎదురవునో అని ఎదురుచూచుచున్నాను తల్లి. ఆరుద్భిః సంసేవ్యా సతతమపి చాంచల్యరహితా సదారుణ్యం యాంతి పరిణతి దరిద్రానశుషమా గుణోత్కర్షాన్మాంజీరజ కలకలైస్తర్జన పటుః ప్రవాలం కామాక్ష్యాః పరిహసతి పాదాబ్జయుగళి. అమ్మవారి చరణములను దేవతలు సేవించెదరు. ఎరుపు కలిగి ఎల్లప్పుడూ సంచరిత లేనిది మిక్కిలి గుణము కలిగి ఉన్నందువలన అది కొంతకాలము తర్వాత వెన్న తగ్గు చిగురుటాకును తన అందెల సవ్వడితో బెదిరించుచు పరిహరించుచున్నది. అమ్మ పాదపద్మాలతో చిగురుటాకులు పోలియున్నను సరిరావు. మరుత్తులతో సేవింపబడినప్పటికీ పాదాలకు చాంచల్యము లేదు. చిగుళ్ళు చాంచల్యం కలవి. చిగురుటాకుల వలె కాక పాదాలు ఎప్పటికీ ఎర్రగానే ఉంటాయి. పాదాలలో పరిమాణం లేదు. జగద్రక్షా దక్షా జలజరుచి శిక్షా పటుతర సమైర్నమ్య రమ్య సతతమభిగమ్య బుధజనైః ద్వయీ లీలాలోలా శృతిషు సురపాలాదిముకుటీతటి సీమాధామా తవ జనని కామాక్షి పదయోః. లోకమును కాపాడుటయందు దక్షత కలిగి కమలముల కాంతి యొక్క శిక్షయందు మిక్కిలి సమర్థమైన దేవతల చేత నమస్కరింపబడిన విద్వాంసుల చేత ఎల్లప్పుడూ వేదముల యందు విహరించుటకు ఆసక్తి గలది. ఇంద్రాది దేవతల కిరీటముల అంచున మరియు అమ్మవారి పాదముల జంట సర్వోత్కర్షముగా వర్ధిల్లుచున్నది. ఓ కామాక్షి, జగత్తును రక్షించుటలో సమర్థురాలు. పాదాల కాంతికి శిక్షణ ఇచ్చుటలో పాఠవం కలవి. సురులచే మ్రొక్కబడేవి, అందమైనవి, విద్వాంసులైన వారిచే ఎప్పుడూ పొందగోరబడేవి, వేదాది వాంగ్మయంలో లీలగా కదులుతుండేవి, ఇంద్రాది దేవతల కిరీటాలనే నివాసంగా గలవి. ఇట్టిని పాదయుగళమునకు జయమగుగాక. గిరాం దూరౌ చోరౌ జడిమతిమిరాణాం కృత జగత్ పరిత్రాణౌ శోణౌ మునిహృదయలీలైక నిపుణౌ నఖైస్మేరౌ సారౌ నిగమవచసాం ఖండిత భవా గ్రహోన్మాదౌ పాదౌ తవ జనని కామాక్షి కలయే. కామాక్షి, నీ పాదములు మాటలతో వర్ణింపరానవి. మొద్దుతనాన్ని, చీకటిని తొలగించి దూరంగా ఉంచేవి. ఎర్రనైనవి, జగత్తును రక్షించేవి, ముని హృదయాలలో విలసిల్లేవి, గోళ్లనే చిరునవ్వులు కలవి, వేదముల సారములు, పట్టి పీడించే సంసార గ్రహాన్ని ఖండించేవి. అట్టి పాదాలను నేను మనస్సులో ధ్యానిస్తున్నాను. వాక్కులకును దూరమైన జాడ్యమును చీకటిని హరించునది, లోకమును రక్షించునది. ఎర్రనైన ముని హృదయాలలో విహరించుటలో నైపుణ్యం గల గోళ్లతో నవ్వునట్టి వేదవాక్కుల సారమైనట్టి సంసారము అను దయ్యము వల్ల కలుగు పిచ్చిని తొలగించునట్టి నీ పాదములను అమ్మా కామాక్షి మేము ఎల్లవేళలా ధ్యానించదము తల్లి. ఎంతో శక్తివంతమైన అమ్మవారి పాద పద్మాలను మనం నిత్యం స్మరించడం వలన, ధ్యానించడం వలన ఈ సంసారం అనే దయ్యము
ఈ సంసారమనే పిచ్చి మనకు తొలగిపోవును. కైవల్యము అమ్మ అనుగ్రహం వలన మనకి కలుగును. అమ్మవారి పాద పద్మాలను ఎల్లవేళలా ధ్యానించదము. అవిశ్రాంతం పంకం యదపి కలయన్యావకమయం నిరస్యన్ కామాక్షి ప్రణమనజుషాం పంకమఖిలం తులాకోటిద్వంద్వం దదధపి చ గచ్చన్న తులతాం గిరాం మార్గం పాదో గిరివరసుతే లంఘయతి తే. గిరిసుత కామాక్షి ఎల్లప్పుడూ లత్తుక పూసుకొని చిత్తడిగా కనిపించే నీ పాదం ఆశ్రయించిన వారి పాపపు బురదను హరిస్తుంది. తులాకోటి ద్వంద్వాన్ని ధరిస్తున్న అతులతను పొందుతుంది. పొగుడే పద్ధతులకు ఒక పొట్టాన లొంగక అతీతంగా ఉంది. పర్వతరాజపుత్రి అయిన ఓ కామాక్షి, లత్తుక అను బురదను ధరించియు నమస్కరించు వారి పాపములను తొలగించుచు అందెల జతను ధరించుచు సాటిలేని తనమున పొందుచు నీ పాదము వాక్కుల మార్గము దాటుచున్నది. ప్రవాలం సవ్రీలం విపిన వివరే వేపయతియా స్ఫురల్లీలం బాల తపమధిక బాలం వదతియా రుచిం సాంధ్యాం వంధ్యాం విరచయతియా వర్ధయతు సా శివం మే కామాక్ష్యాః పదనలిన పాటల్యలహరి. అడవి గుహలో సిగ్గుతో కూడిన చిగురుటాకును ఒడికించుచు క్రీడించుచు లేత ఎండను శిశువును అని చెప్పుచు నూతనమైన సంధ్యను వ్యర్థమునర్చుచు అమ్మవారి పాద పద్మముల ఎరుపు ప్రవాహము నాకు శుభమును పెంచుగాక. చిగురుటాకును అటవీ కుహరాలలో తలదాచుకునేలా బెదిరిస్తూ బాలసూర్యకాంతిని బెలవని అధిక్షేపిస్తూ అప్పుడే ముసురుకొనే సంధ్యలను పనిలేనివిగా చేస్తున్నటువంటి కామాక్షీదేవి యొక్క పదపద్మ కాంతి ప్రవాహం మాకు శుభమును వర్ధిల్లజేయుగాక. కిరంజ్యోత్స్నారీతిం నఖముఖరుచాహంస మనసాం వితన్వానః ప్రీతిం వికచత్తరుణాంభోరుహరుచిః ప్రకాశశ్రీపాదస్తవ జనని కామాక్షి తనుతే శరత్కాల ప్రౌఢిం శశిశకల చూడ ప్రియతమే. గోటి చివర కాంతి చేత హంసల మనస్సులకు వెన్నెలతో విహరించిన సంతోషము కలిగించుచు వికసించుచున్న స్వచ్ఛమైన కమలకాంతి గల అమ్మవారి పాదము శరత్కాలమును విస్తరింపజేయుచున్నది. కామాక్షి శివుని ప్రియురాల. హంసలు కమలములను ప్రేమించునట్లు హంసలు నీ పాదములను ప్రేమించుచున్నారు. అంటే సన్యాసులు నీ పాదములను ప్రేమించుచున్నారు. కమలములు హంసలకు ఆనందం కలిగించున్నట్లు అమ్మవారి పాదకమలము హంసలకు ఆనందం కలిగించుచున్నవి. అంటే సన్యాసులకు ఆనందం కలిగించుచున్నవి. శరత్కాలమున కమలములకు స్వచ్ఛత పెరుగును, వెన్నెలలు కూడా స్వచ్ఛముగా విరియును. మేఘములు తొలుగుట ఆ రెండిటికి కమలములకు వెన్నెలల స్వచ్ఛతకు కారణము. పాదము కూడా నఖముఖ హంస రుచిలో మనస్సులలో వెన్నెల చిలకరించుచున్నది. శరత్కాలము హంసుల మనస్సులో స్వచ్ఛమైన వెన్నెల విరజిమ్ముటలో సందేహము లేదు. కావున వారి పాదము శరత్కాల ప్రౌఢిమను కలుగజేయుచున్నది. కామాక్షి శివుని ప్రియురాల. వెన్నెల కాంతులను గోటి కనుల కాంతిచే మీటపార వేయుచు హంసల మనస్సులకు ఆనందాన్ని విస్తరింపజేస్తూ వికసిస్తున్న లేత పద్మాల కాంతితో ప్రకాశలక్ష్మిని వహించి నీ పాదము శరత్కాల సామర్థ్యాన్ని వృద్ధినందిస్తున్నది తల్లి. నఖాం కోరస్మేరద్యుతి విమల గంగాంభసి సుఖం కృతస్నానం జ్ఞానామృతమమలమాస్వాదనియతం ఉదంచన్మంజేరస్ఫురణమణి దీపే మమ మనోజ్ఞే కామాక్ష్యాః శరణమని హర్మ్యే విహరతాం. నవ్వుతున్నట్లుగా ఉన్న మొగ్గ వంటి గోటి తెల్లని కాంతి గంగా
ప్రవాహంలో తృప్తిగా స్నానం చేసి విధి విహితంగా జ్ఞానమనే అమృతాన్ని త్రావి గొప్పనైన కాలి అందలి మణిదీపాలచే మెరిసిపోతున్న కామాక్షిమాత పాదాల మణుల మేడలో నా మనస్సు సదా విహరించుగాక. చిరుగోళ్ల కాంతుల సమ్మోహమును గంగాజలము యందు స్నానమునరించిన జ్ఞానామృతమును ఆస్వాదించి నియమము కలిగిన నా మనస్సు అందెలయందు ప్రకాశించు మణిద్వీపము గల అమ్మవారి అందమైన పాదమును మణిసౌధమునందు విహరించుగాక. అమ్మవారు చింతామణి గృహమున నివసించును. ఆ చింతామణి గృహము శ్రీచక్రమే. అమ్మవారు ఆత్మరూపిణి కావున ఆత్మకు నివాసమైన సాధకుని శరీరము కూడా శ్రీచక్రమే. అమ్మవారి గృహము చింతామణి గృహమైనప్పుడు అమ్మవారి చరణమునకు కూడా అదే గృహము. మణిగృహమున అనగా శ్రీచక్రమున సాధకుడు స్నానమునర్చి ప్రవేశించవలను. కావున సాధకుని మనస్సు అమ్మవారి కాలిఘోటి కాంతుల సమూహమును గంగానదిలో స్నానం అనర్చవలను. సాధకుడు నియమము కలిగియుండి పవిత్రమైన ఆహారము స్వీకరింపవలను. కావున సాధకుడు స్వచ్ఛమైన జ్ఞానమనే అమృతమనే ఆహారముగా స్వీకరించవలను. మణిగృహమున మణిదీపములుండును. మంజీరములలో మణులు కాంతివంతములు కావున అవి మణిదీపములు అని నిరూపింపబడినవి. మణిపూర కమలమునందే అమ్మవారి పూజనారంభింపవలను. కావున గోళ్ల కాంతుల సమూహమనడి గంగానది యందు స్నానమునర్చి జ్ఞానామృతము ఆస్వాదించి నియమము కలిగిన నా మనస్సు అందెలలో మణుల ద్వీపములాగా సదా అమ్మవారి చరణమనే మేఢయందు విహరించుగాక. ఎల్లప్పుడూ మా మనస్సులు నీ పాదముల యందే నిలుచుగాక. చిరుగోళ్ల నవ్వుల కాంతుల సమూహమును గంగా జలమునందు సుఖముగా చేసిన స్నానము గల స్వచ్ఛమైన జ్ఞానమును అమృతమును ఆస్వాదించి నియమము గలదై నా యొక్క మనస్సు ప్రకాశించుచున్న అందెలయందు ప్రకాశించు మణిదీపము గల కామాక్షీదేవి యొక్క అందమైన పాదమును మణిసౌధమునందు విహరించుగాక. ఎల్లప్పుడూ అమ్మవారి చరణమునందే నా మనస్సు ఎల్లవేళలా నిలుచుగాక. భవాంబోధౌ నౌకాం జడిమ విపినే పావకశిఖాం అమర్తేంద్రాదీనామధిముకుటముత్తం సకలికాం జగత్తాపే జోష్నామకృతకవచః పంజరపుటే శుకస్త్రీం కామాక్ష్యా మనసి కలయే పాదయుగళిం. సంసార సముద్రమును దాటించు నావయైనవి అమ్మవారి పాదములు. జాడ్యమను అడవిని కాల్చు అగ్ని జ్వాల అయినవి అమ్మవారి పాదములు. ఇంద్రాదుల శిరస్సున అలంకరించు పూమొగ్గ అయినవి అమ్మవారి పాదములు. జగములో ఉన్న తాపమును బాపు వెన్నెలైనవి అమ్మవారి పాదములు. వేదవాక్కుల పంజరము యందు ఆడచిలక అయినవి అమ్మవారి పాదముల జంట యందు మనమున ధ్యానించెదను. సంసార సాగరాన్ని దాటించే నౌక బుద్ధిహీనత అనే అటవికి కార్చిచ్చు ఇంద్రాది దేవతల శిరస్సున అలంకారమైన మొగ్గ, జగత్తు తాపానికి వెన్నెల, స్వయం నిర్గతాలైన వేద పంజరంలోని ఆడచిలకయు అయినట్టి కామాక్షి తల్లి పాదముల జంటను ధ్యానిస్తాను. పారాత్మ ప్రాకాశ ప్రతిఫలన చుంచుః ప్రణమతాం మనోజ్ఞస్త్వత్పాదో మణిముకురముద్రాం కలయతే. యదీయాం కామాక్షి ప్రకృతిమశృణః శోధకదశాం విధాతుం చేష్టంతే వలరిపువధూటీకచభరాః. ఓ కామాక్షీదేవి, నమస్కరించు వారికి ప్రకాశింపజేయదగిన పరమాత్మ యొక్క ప్రతిబింబమునందు సమర్థమైన పరమాత్మ యొక్క జీవాత్మ యొక్కయు ప్రకాశమును ప్రతిఫలించుటయందు మనోహరమైన నీ యొక్క పాదము మణిదర్ప స్థితిని పొందుచున్నది. దానికి సంబంధించిన బాగు చేసుకుని స్థితి లేక బాగుచేయు స్థితిని చేయుటకు సహజ స్నిగ్ధములైన ఇంద్రపత్ని యొక్క కేశభారములు వ్యాపారించు
కూర్చుచున్నవి. నమస్కరించు సచీదేవి ఏ పాదములను అద్దమునందు తమ కేశముల వంకలను తీర్చుకొనునో లేక అమ్మవారి పాదములను శుభ్రపరచునో అమ్మవారి ఆ పాదమణి దర్పములు పరమాత్మను జీవాత్మగాను చూపుటకు సమర్థములై ఉన్నది. ఓ కామాక్షి, తనకు నమస్కరించే వారికి వారి స్వరూప నిరూపణము చేయుటలో నీ పాదములు సమర్థలైన అందమైన మణిదర్పము. స్వభావ సిద్ధంగానే మృదువుగా ఉండే తన శిరోజాలను సచీదేవి ఆ మణిదర్పాన్ని శోధించుటకు పూనుకుంటున్నది.